సో ఫ్రెండ్స్ ఎక్కడొచ్చామంటే స్టోర్కి వచ్చాము సడన్గా. సో అయితే వాషింగ్ మిషన్ తీసుకోవాలని ఇక్కడ ఆగాము. సో తీసుకుంటున్నాము. సో చూడండి, కంటిన్యూ చేస్తాను. ఇది తీసుకోవాలని మాకు చాలా రోజుల నుంచి అనుకుంటున్నాము, ఇప్పుడు కుదిరింది. సో మొత్తానికి సో వీడియోని కంటిన్యూ చేస్తాను, చూడండి. చాలా ఫుల్ ఉంది ఇది కంపెనీ మీద అంటారా వాటర్ పోయేది పైప్ అది ఎక్స్ప్లెయిన్ చేయండి, అది ఎట్లా చేయాలని. చూడు ప్రైస్ ఏంటి? ప్రైస్ 13 అండి, 8.5 కేజీ డైరెక్ట్ గ్లాస్ మోడల్. నార్మల్ ఇక్కడ ఉన్న వాటిలో బెస్ట్ ఇదేనా? ఇది ఒకటి, ఇంకోటి లాయిడ్ 7.5 కేజీ. ఇది ఎక్కువ ఉంది కదా. అదే అంటున్నాను, నేను ఏమంటున్నా, మన దగ్గర ఉన్న మంచి క్వాలిటీ, పైసలు ఎక్కువైనా పర్లేదు కానీ మంచిది ఇవ్వాలి. రేపు మళ్ళీ ఒకటి కొనాలనుకుంటే పదార్థాలు కొనుక్కోవాలనిపించాలి. సర్వీస్ ఉంది. యాక్చువల్గా మేము హైదరాబాద్ వెళ్దాం అనుకున్నాం కానీ ఒకసారి చూసినాం, మొన్న చూసేసరికి మంచిగా అనిపించి వాడు చూడు ఒకసారి లేటెస్ట్ మోడల్ 7.5 కేజీ చూసినాం కదా. ఇది వచ్చేసి ఇది వాషింగ్ మిషన్. ఇది బాగుంది, అది బాగుంది. వాటర్ పోవాలి కదా, కంపల్సరీ 5 మొత్తం ఆఫ్ అవుతుంది, ఆటోమేటిక్లీ ఆఫ్ అవుతుంది. ఆటోమేటిక్ ఖాళీ మీ ఇట్లా పెట్టాలి. మీరు ఏది యూజ్ చేయ మేడం, మీకు అర్థమవుతుంది. ఒక్కసారి యూజ్ చేసి డెలివరీ వచ్చింది వాషింగ్ మిషన్. సో మేము అక్కడ అమౌంట్ కట్టి వచ్చాము. సో వాళ్ళే పంపిస్తామన్నారు. సో వచ్చింది, దించుతుండ్రు. సో కంటిన్యూ చేస్తాను వీడియోని, స్కిప్ చేయకుండా ఎండ్ వరకు చూడండి. ఇదైతే తక్కువ ప్రైస్లో బెస్ట్ వాషింగ్ మిషన్ అనమాట మాకైతే. హలో హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ యూట్యూబ్ ఛానల్. సో ఫ్రెండ్స్, మేము వాషింగ్ మిషన్ తీసుకొచ్చినాము. సో అందుకని స్వీట్ చేసిన, ఏదైనా కొత్త వస్తువు తీసుకొచ్చినప్పుడు ఓపెన్ చేసే ముందు మనం స్వీట్ చేసుకుంటాం కదా, అవి అందుకు. సో గులాబ్ జామ్ చేశాను, చూపిస్తాను చూడండి. ఇదిగోండి ఫ్రెండ్స్, గులాబ్ జామ్ నేనే రెడీ చేశాను. సో ఇప్పుడు బౌల్లోకి తీసుకొని తిని చూస్తే తెలుస్తుంది మనకి ఇప్పుడు టేస్ట్ ఎట్లా వచ్చింది అనేది. సో వేస్తున్నాను, వీడియోని కంటిన్యూ చేస్తాను ఫ్రెండ్స్, ఇంకా చూడండి స్కిప్ చేయకుండా. సో నేనైతే టేస్ట్ చేశాను, ఇది మా హస్బెండ్ కోసం అనమాట. సో ఆయన ముఖం మీద అని చెప్తే అస్సలు బాగాలేదని, అది ఎంత మంచిగా ఉన్నా. హస్బెండ్స్ అంటే అందరూ అంతే కదా ఫ్రెండ్స్. సో ఇదే ఫ్రెండ్స్ మా వాషింగ్ మిషన్, చూడండి. ఇది బట్టలు వేసుకునేది డ్రైయర్ అనమాట.
ఇక్కడ ఇది వచ్చేసి ఇదే వాషింగ్ మిషన్. ఇంకా ఇందులో బట్టలు వేసుకుంటాం కదా. ఇంకా వీటి సెట్టింగ్స్ అన్నీ ఇక్కడ వచ్చినాయి. ఇంకా ఇది టైం సెట్ చేసుకుంది, ఆటోమేటిక్గా అదే ఆఫ్ అయిపోతుంది. ఇంకా మనం వాష్ నార్మల్ పెట్టుకోవడానికి. ఇంకా ఇవి వాటర్ పైపు బయటకు వెళ్ళడానికి డ్రైన్ సెలెక్టర్. ఇది స్పిన్ టైమర్. ఇది ఏం కంపెనీ అంటే డైనెక్స్ అంట. ఇది 8.5 kgs అన్నమాట. ఇది ఫ్రెండ్స్ మొత్తానికి అయితే ఇది మొత్తం లుక్ వచ్చేసి ఇలా ఉందన్నమాట. మొత్తానికి వాషింగ్ మిషన్ అయితే ఈరోజు ఓపెన్ చేసాం ఫ్రెండ్స్. సో ఆ వీడియో కూడా నేను యాడ్ చేస్తాను, చూడండి. ఇదండి వాషింగ్ మిషన్. ఇప్పుడు నేను 9th మంత్ ప్రెగ్నెంట్ కదా, అందుకనే మా హస్బెండ్ తీసుకొచ్చారు. సో మొత్తానికి ఇది లుక్. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. మా పాప చూడండి చూస్తుందంట. ఏంది పెట్టింది? ఏంటది? హాయ్ అను, హాయ్ ఫ్రెండ్స్ అను. హాయ్ హాయ్ ఫ్రెండ్స్ అను. హాయ్ అన్నమ్మా, హాయ్ చెప్పు, హాయ్ చెప్పు. హాయ్ బాయ్ అంట. బాయ్ కదా, హాయ్. అవి తీయద్దు. హాయ్. ఏంది ఇది? ఏంది అడయ్యాలా, కట్టుకేయాలా? ఏముంది అందులో? అది ఉందా? బాయ్ అన్న, బాయ్ ఫ్రెండ్స్ అన్న, బాయ్ అన్న, బాయ్ అన్న. ఇప్పుడు పోదాం. బాయ్ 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 ఫ్రెండ్స్. సో మొత్తానికి వాషింగ్ మిషన్ అయితే ఓపెన్ చేసాం ఫ్రెండ్స్. సో ఇందులో నేను బట్టలు వేసాను. ఈ విధంగా ఉంది, మీకు చూపించాను కదా. సో వేసాను. నేనైతే వాడడం వాషింగ్ మిషన్ ఫస్ట్ టైం అనమాట. 9th మంత్ ప్రెగ్నెంట్ కాబట్టి సో బట్టలు ఉతుక్కోవడానికి కష్టం అవుతుంది. సో అందుకనే తీసుకున్నాము. ఈ టైంలో అయితే చాలా బెస్ట్ ఫ్రెండ్స్. ఇది అయితే మాకు చాలా నీడ్ ఉండే. సో లిక్విడ్ వేస్తున్నాడు తమ్ముడు. సర్ఫ్ కంటే లిక్విడ్ బాగా తొందరగా కరుగుతుందని వేశాను. సో ఏం లిక్విడ్ వాడుతున్నా ఏంది అనేది నేను నెక్స్ట్ వీడియోలో షేర్ చేస్తాను, చూడండి ఏది బాగుంటుందో అనేది. అలాగే ఫస్ట్ టైం నా ఛానల్ చూసేవారు సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి ఫ్రెండ్స్.